네, 여러분 안녕하세요. 아이스 시티 헌터 TV의 아이스 시티 헌터 오늘 또 돌아왔습니다. 이제 방학인 사람들도 있고 이제 방학 시작하는 사람들도 있고 어쨌든 지금 방학 시즌이니까 오늘 어쨌든 오늘 모험을 시작하겠습니다. 저번에 그 구강을 만났죠? 전에 편 보고 오시면 됩니다. 이거 뭐 있네? 그냥 체크하는 거구나. 뭐 주네? 이거 명성 의뢰 때문에. 이거 그 퀘스트로 어디 가는 거구나. 이거 저번 편에 보고 오시면 진짜 이해 잘 될 거예요. 이거 제가 구강을 저번에 도와줬죠? 역시 고민은 나하고 어울리지 않아. 이봐, 어머나, 무슨 혹시 수상한 녀석들 못 봤어? 오늘 본 사람들 중엔 당신들이 제일 수상한데요? 야, 나 안 순항해. 우리 말고. 나 할머니 얘기 신경 쓰지 마. 설마 그 플레이어 녀석들인가? 아무래도 눈으로만 찾아보기에는 쉽지 않을 텐데. 우린 그저 얼굴이 알려지지 않은 이방인일 뿐이야. 사람들이 느끼는 거리감을 좀 줄일 필요가 있겠어. 이거 뭐 어떻게 하는 거지? 장착. 와, 이거 진짜 장착했는데 진짜 예쁘죠? 예쁘죠? 뭐 달라진 거 있나? 가자. 명성 의뢰 저번에 하다가 말했지? 명성 의뢰 하다가 구강을 납치당한 구강을 도와줬죠. 모르시는 분들은 저번 편을 보고 오시면 진짜 재밌을 겁니다. 근데 제가 이렇게 유튜브 하는 거 제가 진짜 유튜브 하는 사람들 진짜 많이 봤어요. 그렇기 때문에 유튜브 하는 사람들 많이 봤기 때문에 그걸 어느 정도 약간 따라하는 것 뿐입니다. 제가 진짜 무슨 교육 받은 거 아니에요. 그냥 따라하는 것만, 그냥 유튜브 하는 사람들 따라하는 것만 봤어요. 야, 당연히 우리야 잘 지내지. 당연하지. 맡길 일이라면야 항상 많지. 이제 와서 용병패가 무슨 필요야? 이젠 필요가 없. 로슬란 폐하와 에델리안 단장을 말하는 건가? 장비를 만들 수 있는 재료도 뭐라고? 우와. 장비를 만드는 그렇다네. 우와, 이거. 더 좋은 보상을 주도록 하지. 와, 이거 장비를 진짜 좋은데? 오, 좋아. 싫어? 뭐 좋아? 잘 생각하셨네. 우와, 그러면 뭐 장비라고 하면 요거 저번에 이거 풀이니까 일단 다 눌러놓자. 이렇게 해서 나가는 거구나. 근데 요즘에 플레이어들도 많아졌네. 아직 전투 레벨도 9고. 이거 뭔가 해야 하는데. 순간이동 해볼까? 순간이동! 나 돈 많아! 순간이동 완료! 허리야. 이봐, 괜찮아? 괴짝을 옮기다가 허리를 다쳐서 그러네. 허리를 다쳤어?
없으면 집에서 누워서 허리야. 무슨 일인데? 저 녀석들 뒤룩뒤룩 찐 거 보이나? 우와! 저 정도면 그냥 저게 다 훔쳐먹은 찐 살이라. 저 녀석들을 우리는 굶어 죽게 생겨. 저 녀석들을 대체해줬으면 좋겠어. 오, 이거 전투인가? 난 전투 좋아하는데. 가자고. 좋았어. 오, 이거 재밌는데. 근데 저는 진짜로 그거 유튜버들이 하는 따라하는 것만 봐서 그래요. 무슨 교육을 받아서 그런 건 아니. 과연 방사 전방 필승이다. 발사. 냥냥냥. 불 무격 불 좋아. 과연 방사. 아, 이거 그 다람쥐 열만 있어 트리는 건데. 바다라 화염 방사. 일단 튀고 히 바다라 바다라. 오, 이제 한 마리만 처치하면 끝이다. 받아라. 좋았어. 이제 다시 그 녀석한테 가자. 우와, 로봇이다. 뭐 저거 이벤트에서 사나? 아니, 뭐 현질이라도 했나? 이쪽이 맞는 것 같긴 한데. 저기 있다. 마법진. 좋았어. 어쨌든 수다스러웠지만 결국엔 도착. 아, 야, 이거 아니야? 잠깐만. 잠깐만. 여기서 줄어들고, 이쪽에서, 이거 아까 누웠으니까 여기. 잠깐만. 아니야. 아, 여기 이쪽구나. 고맙네. 허리 빨리 쾌차하길 바랄게. 오. 도보로 이동해야 할까? 근데 내가 돈이 얼마나 있지? 아, 좀 있구나. 여러분, 여기 보이시죠? 여기 터치하는 곳. 여기 이게 한 2,500원이 아니고 25,000원이구나. 마침 가까워서 다행이다. 근데 생각보다 돈이 많이 없으니까 돈을 최대한 아껴야겠다. 이 정도면 많은 것도 아니에요. 근데 왜 이렇게 순간이동하는 그 비용이 엄청 비싼 것 같지? 내가 할 수 있어. 이제는 자동 조정 필요 없어. 전투하러 가자. 여기선 불속성 무기들이 잘 쓰. 과연 방사. 가자. 정말. 히. 왜 이렇게 컨트롤이 안 돼? 진짜 이상하네. 멀리 떨어지고 받아라. 여기 가는데. 자동 조절 2, 1. 좋았어. 방어 힐. 받아라. 뻥.
이제 퀘스트라는 일만 남았고 스토리 모드가 끝나. 받아라 뻥. 물속성 무게 교체. 아 이걸로 교체하라고. 아우씨 뭐 이렇게 끔찍여. 예. 닫아라. 그리고 여기 이것도 발동 좋았어. 오버로이동. 이번엔 아까 거기구나. 우람자라면 그 다람 아니 어쨌든 이상한 그 다람쥐에서 또 박멸? 그냥 순간이동 해. 순간이동해서 왔다. 와염 망사. 아우 잘못 썼네. 받아라. 머리 따져서 됐다. 바로 이거지. 와염 방사. 좋았어. 이제 몇 마일만 더 서팅 되는 거야. 아이고 이쪽이 아닌데. 바라라 봉. 화염 방사. 좋았어. 이것이 바로 클라스. 조금만 더 못 지으면 된다. 히히히히히. 화염 방사. 오 이거 많이 주네. 이거 순간이동 뭐 하는 그거보다 더 많이 주는데. 순간이동 하자. 어차피 그거 퀘스트 끝내고 나면 순간이동 비용보다 더 많이 주니까. 비어 없고요. 그냥 자동으로 조정 없이 취소. 취소. 왜 이래. 드디어 자동 조정이 끝났나 보네. 받아라 화염방사. 이거 풀력반사네. 이제 세 명 잡았다. 이거 메구리가 그 맥이었어. 받아라 화염방사. 이것도 먹어라. 히라고. 받아라 뻥. 이것도 받고요. 아니 6방이밖에 못 잡았어? 이마진이 더 센 것 같다고요? 뭐 그럴 수 있어요. 일단 피해주고. 근데 이거 어차피 자동 컨트롤이 좀 있어서 괜찮아. 이쪽으로 올라가면 에스파니아 다시 가는 거구나. 이제 10명 잡았고 이제 5명만 잡으면 돼. 아직 3마리 맞췄어. 일단 피해주고.
받아라. 오, 퀘스트 완료. 돈 그거 25,000원 보다 더 올라갔죠. 28,000원 됐죠. 어디 다음엔 이거 하자. 아, 또 이 녀석 잡는 거야? 틈틈이 써주고요. 자동화 스킬 써주니까 꿀이 되어 다니고 총 버튼만 누르면 되는 거죠. 과연목의 변화. 기부 약속. 아, 회복 약속고요. PFTNC 치료. 이거 자동으로 끄네. 오, 근데 이거 자동이야 그렇게 뭐지? 이거 꼭 내가 할 필요가 있을까? 근데 나는 항상 신작 게임 나오거나 항상 플레이해봐. 왠지 알아? 재밌어 보여. 과연 근력 방사. 오. 아, 이 녀석들도 지우는 거야? 책 딸리니까 우리 뒤로 피해주고. 히. 나는 왜 이 게임을 하는지 알아? 왜냐고? 이거 자동 전투 모드도 있어서 리뷰해보려고. 퀘스트도 리뷰해보려고. 나는 이거 다 재밌어서 하는 거야. 그 구독자 올리는 맛도 있고. 아직 9명밖에 안 돼. 6명이나 더 잡아야 하잖아. 말아라. 쌈빵 페이스. 가만. 나 좋은 생각 났다. 아, 이거 모아서 잡으면 되는 거야. 과연 방사.
아, 꼼수 잘하는데. 와, 연방사. 아씨, 아직 몇 명이나 다 잡아야 돼. 아, 근데 이 녀석도 왜 이렇게 안 죽어? 야, 아직 4명이나 남았어. 와, 왜 이렇게 안 되냐? 야, 드디어 쓰러졌다. 아직 3명이나 더 잡아야 하잖아. 동원이다. 이제 한 명만 잡으면 끝이다. 아무나 죽어라. 어우. 조금만 더 하면, 어우. 와, 드디어 됐다. 순간이동. 순간이동. 아유, 이거 퀘스트 겨우 몇 개 다 끝냈네. 와, 근데 퀘스트가 왜 이렇게 많아? 퀘스트는 받아놓으면 좋으니까. 자, 이제 참 생각보다 훨씬 빠르구만. 여기 있네. 아, 근데 자네들 장비를 만들 줄 아니? 전혀 모르지. 뭔가 뻔뻔 아까 준 재료. 아, 이거 내가 만들어야 하는 거야? 옆에 검은 날개 대자 까마귀 아저씨. 그러고 보니 장 그렇다네. 그 사람이 제비 아저씨 고마워. 앞으로도 제비 상해를 많이 이용해. 어쨌든 제가 지금 무기를 만들러 그 까마귀 아저씨 그 대장간으로 가는 건가 봐요. 오래간만 지난번에는 감사했습니다. 고마우면 일은 일이니까 째째하긴 재료를 가지고 왔으니 그렇다면야 당연히 만들어드릴 수 있죠. 참고로 결과는 무작위로 결정돼 좋은 게 나올 수도 있는 거잖아. 와, 근데 S 레어급 나오면 완전 대박이죠. 와, 근데 랜덤맨 약간 떨린다. 오, 뭐가 나올까? 야야야, 오, 좋은 거 나와라. 아, 약간 안 좋은데. 야, 한 번 더. 어서 오세요. 오, 여기 세 가지 선택지가 있네. 좋은 결과 있으시. 앞으로도 까마귀 상어는 여러분의 곁에 있습니다. 오, 이제 무의속성도 가능하네. 아, 와. 와, 대단하다. 방어구도 있어? 장착했어. 와, 부츠라도 향기 어디야? 사실 오늘부터 새로운 직원이 출근하기로 해서. 그런데 그 직원이 갑자기 행운 냄비에서 최고 행운을 뽑았다고. 그럼 그 까마귀 모자는 어떻게? 죄송한데 소나 씨에게 반품해 주시겠어요? 아, 여기 퀘스트를 또 얻을 수도 있구나. 이보게 자네들, 제비 아저씨 무슨 일이 있나? 한번 가볼까?
또 뭔 일이야? 야, 또 뭔 일인데? 자네들 모자를 반품해달라고 했... 오, 그거 잘 됐구만. 뭐야? 아저씨, 그건 또 무슨 소린가? 사실 어지간하면 그냥 쓰려고 했는데 워낙 작아서 말이야. 우리가 왜 아저씨 어차피 가는 길 아닌가? 그거야 그렇지만 생각해보니 손해보는 것도 아니고. 이쪽으로 가는 건 맞는 것 같아. 여기 숫자가 줄어들고 있는 거니까 있으니까 맞는 것 같은데. 아, 이렇게 신선한 바람을 따라가면 되는구나. 여러분, 그거 제가 어떻게 편집하냐고 다 물으시는데 다 배웠어요. 키네마스터에서. 그 키네마스터에서 다 제가 수제작을 하는 거예요. 그래서 시간이 많이 걸려요. 이제 여기 조류 삼형제 모식인가에 다 갔다. 얘 두자에서 됐고, 잠깐만. 늘었네. 54, 50명, 52. 이쪽으로 가면 줄어들고. 이쪽이다. 이쪽이야. 툰바람. 졸지에 모자가 3개나 된. 세 개? 사실은 머니맘 상단 사은품인 올빼미 모자가 하나 남아. 워낙 특이한 디자인이라 만들기. 모자도 나 손재주는 혹시 좋아. 찌찌. 그냥 내가 무작위라. 우와, 그러게 자, 그럼 어디 뭐가 나오나 볼까? 오, 좋은데? 와, 뭐가 나올까? 부엉이 나왔으면 좋았을 텐데. 오, 코스튬이 있구나. 이거 내가 저번에 봤었는데. 모자에서 얼굴도 있네. 스케이트도 있어? 레벨업하고 또 레벨업하고 레벨업 하면 좋지. 장비도 있네. 다 비슷하네. 자동화 장착했으니까. 이거 나머지 나중에 확인하자. 물총알은 파란색이 나가네. 잠깐 사이에 기운이 뭐랄까 빛을 내. 저 여자 분명히 돼지 씨는 좀 맞으라니까. 얘 진짜 돼지가 아니라 고장났다니까. 뭐지? 어때? 당나귀인가? 스타가 되고 싶지 않아? 좋아. 노래나 춤 같은 걸 돼지 씨는 옛날 사람. 무슨 소리야? 연습은 나도 사실 유튜버인데 나 33명이나 구독자 있음. 자 그럼 프로필을 촬영해서 올려볼까? 뭔 말인지 대충 알았어.
됐나? 사진을 올렸으면 인기를 확인. 물론 팬 관리도 잊지 말아야 한다는 거지만 명심하도록. 아 유튜브 그냥 인스타그램 같은 건가? 뭔 말인지 대충 알았어. 자, 뭐야? 돼지 신혼님만 우린 너한테거든 기대가 커. 어쨌든 보상 받았으면 됐어. 아 근데 퀘스트가 뭐 이렇게 기냐? 오 신규 의뢰가 많이 찍혔는데 의뢰 한번 해볼까? 아 또 마무태친 쪽 그런데 그냥 이걸로 하자. 난 이제 돈 좀 많아. 순간이동 겨우 순간이동이잖아. 와 근데 잘 못 봤는데 나 코스튬 진짜 예뻐졌다. 보이세요? 나 코스튬 진짜 예뻐졌어. 무슨 저 악마 같은 형상? 뭐라고? 제발 날 도와줘. 대체 얼마나 대단한 뭐긴 뭐야? 바로 플러프지. 에? 뭐? 플러프? 저 녀석들을 내 눈앞에서 치워줘. 완전 겁쟁이잖아. 야 겨우 그런 걸로 날 순간이동 여기에 불렀다니. 야 겨우 아니 이거 플로피는 그냥 거의 슬라임이하고. 야 이거 좀 너무한데. 아우 아니 그냥 뻥차래. 그냥 뻥차. 얘들아 미안하다. 저리 가. 뻥차. 와 드디어 끝냈냐? 야 겨우 이런 일로 날 순간이동하고 불렀어? 와 너무하네. 가자고. 적당히 발로 차고 왔어. 고마워. 아직 불안하긴 하지만. 순간이동하자. 아 에스파니어로 이동하는 건 비용 안 드네요. 하긴 에스파니어로 어쨌든 이동하는 것도 돈 들면 진짜 화나겠다. 앞으로 가서 에이, 짜. 왜? 무슨 일이라도 있어? 손님 하나가 이상한 쪽지를 줬어. 응? 정확하게 어떤 쪽지야? 뭔가의 장소를 표시해 놓은 것 같은데. 혹시 그 쪽지 우리한테 줘보겠어? 이건 분명히 보물. 저 보물만 있으면 걱정 없이 지낼 수 있을 거야. 이거 진짜? 그냥 순간이동 하자. 아니 그냥 걷다 얘. 에라 모르겠다. 그냥 걷자. 야 근데 잠깐만 여기 성문인데 어떻게 들어가? 아 들어갈 수 있나? 이동. 아 성문이 아니고 이거 밖으로 나가는 문이었구나. 여기 그때 그 이상한 꼬마에 많았던 숲인데. 여러분 기억나세요? 여기 이상한 요 할아버지 그 나무 기억나세요? 귀요미 이마잼 받았던 그곳. 이쪽으로 가면 줄어드네. 몰라. 그냥 자동 조작으로 해야지. 너무 피곤해서 안 되겠다. 세상의 모든 것을 그곳에 두고 왔다? 아니 세상의 모든 것 진짜 세상의 모든 것이라고 적혀있어요. 보세요.
여기 명성에 적혀 있잖아요. 위치상은 여긴데. 이봐, 이거 한번 뽑아봐. 뭐? 어? 우와, 뭐야, 저 녀석은. 쪽지가 하나 더 있어. 뭐? 내용은 이 설마 속은 건가? 아니구나. 아직 내용이 더 있어. 뭔데? 진정한 보물이 있는 곳을 알려주겠다. 와. 아, 이거 침입자들 소개하고 그런 거구나. 여러분 봤어요? 이렇게 하면 이렇게 내 캐릭터 그거 조정할 수, 이렇게 가까이서 볼 수 있어요. 진짜 예쁘죠? 오, 보물 상태다. 예? 놈들이 나타났군. 어설픈 모험가라니. 자, 얘들아, 손님 맞을 시간이다. 과연 방사 정말. 이거 몰려다니. 아우 씨. 뭐야. 아이고. 야, 가보. 예. 받아라. 오. 도망 빠지고 과연 방사 그리고 총알. 이것이 바로 이것이 바로 문하다. 좋았어. 언젠가는 보물. 그러고 보니 저기 저 우와, 보물 상자 열쇠잖아. 진짜? 성공이야. 만세! 보물 상자 얻었다. 이제 평생 놀고 먹고 할 수 있어. 만세! 근데 돈은 늘었어요. 헐. 속았구나. 이제 이게 의뢰가 마지막이다. 이것만 하고 진짜 끝낼게요. 또 마물 채취 의뢰야? 별걸 다 의뢰하네. 드디어 도착했다. 마침 잘. 무슨 일이 있는 거지? 재배상에서 온 게 아닌가? 맞지? 어차피 똑같은 거 아니겠어. 바로 일을 시작하지. 잠깐만. 의뢰 마물들을 대체하는 일이다. 이제야 생각이 나는군. 뭐죠? 바로 시작해보자. 그런데 말이지. 의심하는 건 아니라고 해놓고 우선 자네들 그게 의뢰랑 무슨 실력도 안 되는 모험가를 보내면 일이 늘 우리 실력을 못 믿는 거야. 수준에 맞는 모험가에게 의뢰를 맡겼겠지만 당장 싸워서 실력을 볼 수는 없는 노릇이니 설마 자네들 무슨 소리야? 그럴 리가 있나? 연마 스킬이 생겼네. 오. 와우, 대박. 다시 한번 연마 있는 거 다 써. 이제 물의 연마제. 좋았어. 이제 풀의 연마제. 이건 좋았어. 뭐지? 모르겠다. 일단 혹시 중요한 아이템일지 모르니까 취소하고. 적어도 송장을 치울 일은 없겠군.
맨손으로도 충분하다고. 굳이 그렇게까지 하지 말게. 야, 맨손으로 싸웠다가 진짜 된통 당한다고. 야, 그냥 순간이동해. 아, 몰라. 아, 씨. 그냥 달리는 거 힘드니까 그냥 순간이동해요. 우와, 도착했다. 아, 나 여기 싫은데. 아, 어쩔 수 없지. 맞아라. 아, 이러니까 좀 편하네. 오, 이제 퀘스트 다 해치웠나봐요. 해치웠나? 야, 배고프면 뭐 좀 먹어야지. 근데 너 도시락도 안 싸왔네. 아까 그 용도 배고프다고 한 거 같아. 고생했군. 그 정도는 의심했던 것은 사과하지. 보상만 많이 준다면야. 네, 여러분, 어쨌든 오늘은 아까 시작할 때가 그 레벨 9였는데 이제 레벨 11로 올랐네요. 2레벨이나 그거 레벨업 했네. 어쨌든 여러분, 오늘 여기 이렇게 줌으로 확대해서 보면, 네, 여러분, 오늘 이렇게 끝내겠습니다. 네, 여러분, 어쨌든 오늘은 다시 그 제 2의 나라 해봤고요. 오늘은 여기서 끝낼게요. 그럼, 아, 맞다. 일단 댓글 먼저 보러 가야죠. 댓글 먼저 보러 가시죠. 네, 여기 댓글 창으로 왔는데, 아무것도 없네. 아, 근데 뭔가 아무것도 없어서 뭔가 심심해. 근데 여기는 댓글이 하나 달려있네. 뭐지? 와, 여기 댓글 하나 달렸네? YYY 123455431 1주 전에 보내주신 그 댓글이고요. 덕분에 시험 망쳐서 평균 94.5가 됐네요? 감사합니다. 좋아요, 구독 누를게요. 어쨌든, 좋아요 해주자. 이놈의 인기라. 네, 여러분, 어쨌든, 오늘 여기서 마치겠고요. 다음에 좀 더 재밌는 영상으로 돌아올게요. 오늘은 편집 안 하는 게 좋겠다. 이대로 내도 뭔가, 신선할 것 같은데. 네, 여러분, 안녕하세요. 그럼 다음 시간에 만나요. 안녕!